ప్రైవేట్ కాలేజ్ యాజమాన్యాలు ఆయా కాలేజీల స్టాఫ్కు జీతాలు చెల్లించాలని రాష్ట్ర ప్రభుత్వానికి జనసేన నాయకులు చిల్లపల్లి శ్రీనివాసరావు విజ్ఞప్తి చేశారు. ఈ సందర్భంగా ఆయన మీడియాతో మాట్లాడారు. చాలామంది చాలా సెగ్మెంట్లో చాలా ఇబ్బందులు పడుతూ ఉన్నారు. ఇందులో ముఖ్యంగా చెప్పేది ఏంటంటే, ఈ మధ్య మన ఆంధ్ర రాష్ట్ర ముఖ్యమంత్రి వారు శ్రీ గౌరవనీయులు శ్రీ జగన్మోహన్ రెడ్డి గారు ఫీజు రీయింబర్స్మెంట్లో భాగంగా దగ్గర 1400 కోట్లు ప్రైవేట్ కాలేజీ వాళ్ళకి రిలీజ్ చేసి ఉన్నారు. కానీ గత 6 నెలల నుంచి చాలా ఇబ్బందులు పెడతా ఉన్నారు. వాళ్ళ యొక్క లెక్చరర్లకు కానీ వీళ్ళకి కానీ జీతాలు ఇవ్వకోకుండా. దయచేసి మీరు అధికారంలో ఉన్నారు కాబట్టి మీరు గమనించి ఆ ప్రైవేట్ కాలేజీల యాజమాన్యం వారికి మీరు తగు సూచనలు ఇచ్చి ఆ యొక్క లెక్చరర్లకు కానీ వాళ్ళ స్టాఫ్ని కానీ ఒక బాధ్యతతో వాళ్ళకి రావాల్సిన బకాయిలు శాలరీసు తక్షణమే చెల్లించే విధంగా మీరు తగు సూచనలు ప్రైవేట్ కాలేజ్ యాజమాన్యాలు సూచించవలసిగా కోరుతా ఉన్నాం మా జనసేన పార్టీ తరఫున. అలాగే ఈ రోజున చేనేత రంగం చాలా కుదేలైపోయింది, ఆల్రెడీ కుదేలైపోయింది. ఈ కరోనాతో చాలా ఇబ్బందులు పడుతూ ఉన్నారు ఆంధ్ర రాష్ట్రం మొత్తం మీద. ఇది దృష్టిలో ఉంచుకొని మీరు నేస్తం అని చెప్పి జనవరిలో ఒక 25,000 ఎంతో రిలీజ్ చేశారు. కానీ ఇలాంటి ఆపత్కర కాలంలో ఈ చేనేత రంగం చాలా ఇబ్బంది పడుతూ ఉంది. దయచేసి ఆ కార్మికుల్ని మీరు ఆ రోజున ఎంతమంది అయితే ఐడెంటిఫై చేశారో దాదాపు 85,000 మంది చెప్తున్నారు. వారందరికీ కూడా తక్షణమే మీరు చేతనైన సహాయం చేయవలసిందిగా గవర్నమెంట్ వారిని అభ్యర్థిస్తూ ఉన్నాం మేము మా జనసేన పార్టీ తరఫున. అలాగే రైతులు కూడా చాలా ఇబ్బంది పడుతూ ఉన్నారు రాష్ట్రంలో. దయచేసి ఈ టైంలో రాజకీయాలు చూడుకోకుండా రాజకీయాలకు అతీతంగా మీరు ప్రతి ఒక్కరిని, దేనికంటే గవర్నమెంట్ అధికారం మీ చేతిలో ఉంది కాబట్టి ప్రతి ఒక్కరిని కూడా హక్కును తెచ్చుకొని మీరు ఆ పార్టీ ఈ పార్టీ అని చూడకుండా ప్రతి ఒక్కళ్ళు మీ బిడ్డల్లాగా చూసుకొని అందరికి కూడా మీ కరోనా విపత్కర సమయంలో ఈ గవర్నమెంట్ ఫలాలు ఏవైతే ఉన్నాయో అవన్నీ అందే విధంగా మీరు చర్యలు తీసుకోవాలని చెప్పి మేము కోరుతా ఉన్నాం మా జనసేన పార్టీ తరఫున.